พี่น้อง ช่วงนี้มันแม่นมื้ออีหยังเกาะ มื้ออุบาทว์ มื้อโลกาวินาศ หรือมื้ออีหยัง มันคือเกิดเหตุสะเทือนขวัญขึ้นกับหมอลำใหญ่สองคณะนำกัน พี่น้อง เกิดอุบัติเหตุสองคณะนำกัน มื้อคืนน่ะ หว่างมื้อคืนน่ะ คณะรุ่งทิวา อำนวยสิน รถเครื่องเสียง รถบรรทุกเครื่องเสียง สิเดินทางไปฮอดทำการแสดงมื้ออื่น ใกล้สิฮอดหม่องแสดงแล้วอีก 2 กิโล เกิดอุบัติเหตุหมุนเอเล่ หมุนอับยับเบิด หงายท้องปิงยิงปังงาง โอ้ย ตะลุโตนซาดให้พี่น้องเอ๋ย เป็นรถบรรทุกเครื่องเสียงพะนะว่านั่นน่ะ โอ้ย มูลค่าก็หลายแสนหลายล้านล่ะ อีพ่ออีแม่ข้อยเอ๋ย คนก็สิเจ็บพอคนล่ะเนาะ เบิ่งรถแล้วหงายท้องปังงางอยู่บัดนี้แหม บัดทีนี้หมอลำคณะอีสานนครศิลป์ของบอสโน้ต บอสหน่อย บอสโน้ตกับเฮียหน่อย ก็เลยมาโพสต์ว่าจังซี่ล่ะ หมอลำอีสานนครศิลป์ขอส่งกำลังใจให้หมอลำหนึ่งรุ่งทิวา อำนวยสิน ที่เกิดอุบัติเหตุระหว่างเดินทางไปทำการแสดง ขอให้ทุกคนปลอดภัยนะคะ ว่าซั่นว่านั่นน่ะ หมอลำอีสานนครศิลป์ส่งกำลังใจไปให้หมอลำหนึ่งรุ่งทิวา อำนวยสิน พี่น้องเอ๋ย เหตุเกิดนี่ประมาณกลางคืนของมื้อวานนี้ บัดนี้อีสานนครศิลป์นี่โพสต์ตอนประมาณตี 4 ตี 5 นั่นละ หลังจากนั้นอีก 10 ชั่วโมง บัดเกิดอุบัติเหตุกับรถของอีสานนครศิลป์ รถเครื่องไฟ พี่น้องเอ๋ย โอ้ย หวังแต่ส่งกำลังใจให้คณะอื่น ผันมาเกิดกับคณะเจ้าของ บัดนี้เนี่ย โอ้ย หมุนเอเล่ พี่น้องเอ๋ย เพิ่นก็มาโพสต์ว่า ทีมงานผู้บริหารหมอลำอีสานนครศิลป์ ขอแสดงความเสียใจอย่างสุดซึ้งกับการสูญเสีย และส่งกำลังใจให้กับครอบครัวและทีมงานทุกคน มีผู้บาดเจ็บและกับผู้เสียชีวิตพร้อม พี่น้องเอ๋ย โอ้ยเนาะ ซ่างเปลี่ยนให้ดูโตนซาดให้ ทีมไฟ ทีมไฟ พะนะว่านั่นน่ะ ในนามของผู้บริหารหมอลำอีสานนครศิลป์ ขอแสดงความเสียใจต่อครอบครัวผู้สูญเสีย และส่งกำลังใจไปให้ทีมงานทุกคน กับทีมผู้บริหารสิประสานงานเพื่อดูแลและดำเนินการในส่วนที่เกี่ยวข้องต่อไป ด้วยความเสียใจอย่างสุดซึ้งจากทีมงานผู้บริหารหมอลำอีสานนครศิลป์ พี่น้องเอ๋ย โอ้ย เป็นทีมซ่างไฟพะนะ เสียชีวิตน่ะ ดูโตนซาดหาย อีพ่อเอ๋ย หาอยู่หากิน จังซี่ล่ะพี่น้องเอ๋ย เดินทางมันก็อันตรายเนาะ ผู้เฒ่าว่าคันตีนวิดดินแล้วมันอันตราย พี่น้องเอ๋ย ขึ้นรถล่องเรือไปเหนือล่องใต้ อาชีพหมอลำนั่นน่ะ อีสานนครศิลป์นั่นทีมซ่างไฟ บัดทีนี้รุ่งทิวา อำนวยสินนั่น ทีมเครื่องเสียง พี่น้อง รถบรรทุกเครื่องเสียง สิเป็นทีมอันใดก็ตามซ่าง มีความสำคัญเบิด คันบ่มีทุกท่าน มันก็บ่เป็นงานศาสตร์งานศิลป์ไปได้ บ่แม่นสำคัญแต่ศิลปินนักร้องหมอลำแดนเซอร์เด้ ทุกๆทีมมีความสำคัญเหมือนกันหมด พี่น้องเอ๋ย คันบ่มีเครื่องเสียง หมอลำก็เล่นบ่ได้แล้ว สิลำในดอกก็คอแตกเท่านั้นตั๊วเนาะเฮ้ย คันบ่มีไฟว่าซั่น ไฟบ่แสงบ่นวล มันสามารถสิดูดี มันสามารถสิดูสวย ทุกสิ่งทุกอย่างประกอบกันถึงจะเกิดความสวยงามอลังการบนเวที เป็นศาสตร์เป็นศิลป์ที่สวยงาม พี่น้องเอ๋ย ขอแสดงความเสียใจกับทุกกำทุกฝ่ายเด้อ บ่ว่าสิเป็นหมอลำอีสานนครศิลป์ของบอสโนด บอสเฮียหน่อย พี่น้องเอ๋ย แล้วก็ของหนึ่งรุ่งทิวา อำนวยสิน พี่น้อง ขอแสดงความเสียใจ ส่งกำลังใจไปสู่กำสู่ฝ่าย สู้ๆเด้อ จังซี่ล่ะอาชีพหมอลำ พี่น้องเอ๋ย เดินทางอยู่บ่เซา ขึ้นรถลงเรือไปเหนือล่องใต้ ก็ยังว่าเดินทางไปนั่นไปนี่ เกี่ยวค่ำเกี่ยวคืน ลางเทื่อก็อดหลับอดนอน ลางเทื่อก็ทางคดทางโค้ง เฮาก็บ่ทันชำนาญการปานใด ลางเทื่อก็ขึ้นภูขึ้นผา ลางเทื่อก็หม่องฮาบอยู่ แต่งรถหลายหลาย ขับพื้นฮาบก็ได้ รถลาหลาย อันตราย บางเทื่อฝนตก รินตกหยอยก็เหมือนพลาดอีก อันตราย อันตราย พี่น้องเอ๋ย ส่งกำลังใจไปสู่กำสู่ฝ่ายเด้อ รวมไปถึงศิลปินสู่ผู้สู่คน การเดินทางไปทางใดก็ให้ปลอดภัย ปลอดภัยเด้อ ไปเบื้องใต้ก็ให้มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ สิ่งศักดิ์สิทธิ์ทั้งหลายเอ้ย ให้มาปกมาบังมากั้งมาเหลี่ยมในท่อน ให้ลูกหลานเฮาเดินทางปลอดภัย คุณพระพุทธให้มาบังหลัง คุณธรรมังให้มาบังหน้า สังฆาเจ้ากกกระหม่อม พระอินทร์ พระพรหม พระยม พระกาฬ เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ เจ้าปู่เจ้าป่า เจ้าปู่เจ้าย่า เจ้าภูเจ้าผา เจ้านาเจ้าไฮ่ มเหสักหลักบ้าน ภูมิสถาน เจ้าที่เจ้าถิ่น ผู้อยู่นานเจ้าฐาน ผู้หยีดอยู่นี่ ให้มาซี้ส่องแยงแหน่ถอน ให้มาเบิ่งลูกเบิ่งหลานแหน่ถอน เทพบุตรผู้อยู่เมืองฟ้า เทวดาผู้อยู่เมืองหมอก แถนกกแต่บูเฮา แถนเฒ่าแต่โบราณ ลูกมาวานหลานมาเอิ้น เชิญจะมา ให้กกมากกมาบังมากังมาเหลี่ยมแหน่ถอน ญาติท่านทั้งหลาย อันญาติทั้งหลายเอ้ย เบิ่งลูกเบิ่งหลานแหน่ท่าน เดินทางกันตลอดรอดฟั่ง ปลอดภัยปลอดภัยแหน่ถอน ข้าน้อยเอ้ย ยกมือขอย่อมือไหว้ ให้เบิ่งให้แยงแหน่ถอน ผู้รักษาศาสตร์รักษาศิลป์ ผู้สืบฮอยตาว่าฮอยปู่ รักษามูลว่องมรดกอีสานบ้านเฮาไว้ บ่ให้ถิ่มตายมาไล่ศูนย์ ทีมงานหมอลำหลายๆ คณะเพิ่นก็มาส่งกำลังใจให้กัน ทีมงานซานเล้าบันเทิงศิลป์ ทีมงานอีพ่อวีรพงษ์วงศ์ศิลป์ ทีมงานของน้องแป้งเสียงอีสาน เพิ่นก็ส่งกำลังใจให้ทั้งสองคณะ พี่น้องเอ้ย หลายๆ คณะเพิ่นก็ส่งกำลังใจให้กัน ฮักกัน สามัคคีกันไว้คือข้าวเหนียวปั้นแก่น อย่าได้แตกไปม้างดังน้ำถืกข้าวเหนียว สามัคคีกันไว้คือฝนแสนห่าตกจากฟ้าไหลโห่งใส่หนอง ฮักกันแพงกัน หมอลำนำกัน ซอยกันรักษาวัฒนธรรมซอยกัน ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมมาบ่ให้เก่า ฮีตแต่กก คองแต่เข้า มูลมรดกแต่ผู้เฒ่าเฮานั้นให้รักษา รักษาหมอลำซอยกันพี่น้อง มาเว้าเรื่องอุบัติเหตุหมอลำสองคณะ คณะอีสานนครศิลป์กับคณะรุ่งทิวาอำนวยศิลป์ ผู้ข้าเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ